네, 돌릴게요. 네. 같이 슬래시로 한번 치자. 돌리셨어요? 네. 돌렸어요, 이거? 바로 가야지. 자, 하나, 돌렸어? 네. 하나, 둘, 셋. 자, 이제 긴장감으로 지금 경기가 준비 중에 있는데. 하려고 하는 건. 긴장되지 않으면 그런데 왜 있는지는 그것을 다 앞으로 다음 레전드를 쉽게 해주는 그런 것 때문에 다시 제가 할까요? 그거 미끄러워서 가지고 계속 흉왕 갈때 운전해야 돼. 시작해. 멋있다. 내가 시작하는 것도 아니야. 멋있다. 엉망이 시작한다. 여쭤보. 테이핑해, 테이핑. 지금 경기는 3분 4라운드 1분 60으로 진행하도록 하겠습니다. 사실 4라운드는 거의 시합이야. 4라운드 시합이고. 잠시만 좀 3분 4라운드. 제가 바꿔놨어요. 바꿔야지. 네. 자, 이제 긴장감이 진짜 이런 시합을 제가 직관할 수 있다는 게 너무 진짜 설레고 복싱팬에 코치라든가 복싱팬 한 명으로서 너무 기쁘고 그리고 제가 생각하는 건 조금만 코로나가 완화가 되면 여러분들이 다음 레전드 칠 때는 몇 명을 뽑아가지고 선택해가지고 보실 수 있게 하는 거예요. 괜찮? 좋은 생각이라고 생각해요. 거의 체격 상태도 비슷하고. 거의 비슷하다. 거의 자, 이제 선수들 준비되면은 링 위에 올라가 주시면 될 것 같습니다. 이제 5분이죠. 네. 인서트는 우리가 감독님이 정규범 선수 그리고 제가 김민욱 선수지만 촬영은 두 분 같이. 각 코너에 들어가면 이쪽이 저쪽 짚고 이쪽이 이쪽 짚고 오케이? 네네. 자 그리고 떨어지면 이렇게 발로 걸어주고 네. 자 선수들 준비됐습니까? 준비됐습니까? 오케이. 자 김민욱 대 정규범 대 김민욱 폭풍 대 스나이퍼 과연 스나이퍼의 저격이 폭풍 속에서 명중할 것인가? 되게 멋있는 말 아닙니까? 네, 준비해요. 자 그럼 김민욱 대 정규범 1라운드 지금부터 시작합니다. 오케이. 시작. 1라운드 듣고 싶을 것 같아요. 어때? 1라운드 일단 천천히 하자. 지금 이제 김민수가 하나씩 강해요. 오, 많이. 오.
생각을 해봤어요. 이거 있습니다. 와, 지금 왼쪽. 오, 버디. 오. 와, 지금 방금 여기 모나체코 기술인데. 한국의 오, 또. 여기서 전혀 다른 거. 와. 퍼펙트가 딱 몇시간 지금 상황 어떻습니까? 초반이고. 일단은 조금 이거 내가 계속 치고 기가 막힙니다. 살짝 느려지는 것 같고 오, 지금 저기 김한길 선수가 많이 네. 카바를 벗어나는 오, 진짜. 오, 잘했다. 카넬로 알바이도 네. 이게 또 조준 선수. 더블. 뭐라 합니다. 충분히 휴식해 주세요. 자, 오케이. 자, 다시. 박스 30초. 어떤 건가요? 네, 30초 사인. 빛이 올리는 건가? 좋다. 더블 래퍼 같은 네. 네. 선수가 진짜 대단하잖아. 이거. 일단 너무 잘했어. 일단 나만 말씀 보는 거 같아. 일단 한단하게 너무 끊어 말거든. 좀더 기술적으로 포인트적으로 지금 정용 선수의 하트 대포라기가 나쁘지 않았거든요. 마지막에 터져서 네. 이또 포인트를 정용 선수의 그 날카로운 한 파트를 카바 없이 들어가면서 한방 시합처럼 준비한다고 이런 매치업은 자, 1라운드 시작해요. 자, 2라운드 지금 1라운드 진짜 강하게 들어갔거든요. 피치를 올릴 건지 나이스. 사실 펀치력이 크다는 평가가 있었는데 괜찮아. 성장한 네. 코에 살짝 변신을 했는데 같이 찍어치는 좋습니다. 계속 아까 카메라를 날 바꿔가지고 이런 거 그냥 불러주지 않는다. 제일 강해요. 한방 지금 나이스. 나이스. 오, 진짜. 저게 좀. 와, 지금 내 각도가 그렇게 정확히 와, 진짜 둘다 이게 바로 기술의 강연이 아닌가. 나이스.
그렇지. 숍싸움. 잘했고요. 주고받고. 8-3-14인. 김민우 선수가 아무래도 많이 힘들어요. 매우 쌌다. 지금 강하게 가면서. 지금 형님을 일단 리딩도 너무 선수가 일단 너무 잘. 와, 지금 장난 아니야. 그게 배수가 하는 거까지 잡았어. 똑같이. 잠시만요. 와, 할만해. 너무 긴장을 해가지고. 지금 두 선수들 지금 똑같죠. 굉장하게. 좋다. 아, 좋아. 선수가 이제 시합을 일단 한번 다시 해봐야 됩니다. 3사 어떻게 해야 돼요? 자, 3라운드 시작! 그거 이제 1, 2라운드 해보면서 인정을 했거든요. 어떤 느낌이지? 아이, 잘했어요. 참 매너있었다. 저 라이트 무기, 누구 선수이, 저것도 베이크인데. 한마디 안 받아주는 거. 지금 밀리고 있다. 국민 선수 위험해요. 선수. 돌려서 보기로. 예상한 대로 이제 스위스 시력이 1, 2라운드. 저런 게 기술인데. 많이 잘하면서 와이 돌리면서. 괜찮다고 하는데. 숨싸움이. 그렇지, 감성이 터졌는데. 다 같이 있습니다. 스위치를 활용하시는 라이트. 사실 전동원 선수가 왼손잡이라고 했잖아요. 그것으로 원래 스타일 하다가 원래 왼손으로. 오케이. 깔끔하다. 이걸 하네. 김민 선수도 오래 보기로 했었기 때문에 이렇게 지치거든요.
어땠습니까? 어땠어요? 진짜 시합 보는 시합도 이렇게 재밌을 수가 있네. 거의 클린치가 없고 일단은 서로 정타도 헤드기어가 조금 내려간 것 같거든요. 얼마 전에 김남규 제 올라. 저는 이게 조금 그거 진짜 제가 진짜 그거보다 약간 중요한 근데 파워가 임팩트가 느껴지고 주먹이 많이 오가는 그런 게 재미가 있는데 한방 막이 오 진짜 가만히 하지만 나옵니다. 폭풍 스타이버. 자 마지막 라운드. 지금 기가 막히게 들어오는데 등려하면서 경기 보면 잡으면서 너무 멋있습니다. 네. 이게 복싱이다. 디스이지 복싱. 와 진짜 멋있다. 나 좋아요. 잠깐만 노리고 그러면 카마 비껴서 때려주고. 제가 이 뭐 건드리기만 하다. 나이스. 지금 하나 치고. 바로 가자. 나 붙어서 해. 그래요. 저걸 체중을 없는데. 지금. 오, 스나이퍼 계속 밀어붙이고. 좋고. 레프트. 또. 기술 진짜 좋습니다. 조심하고 이거 턱 조심. 라스트. 받아치는 김민 선수. 살짝 벌리세요. 가자. 오 마지막. 와 이게 무슨 아니라 진짜 저는 어떤 그 UFC 경기보다 이 경기가 훨씬 재밌었다라고 여러분들한테 진짜 자신 있게 말씀드리고 이거는 제가 봤을 때 와 이거 100만 가야 돼. 저희 사람을 이렇게 멋있다. 물 주세요. 물 들어야 돼. 와 지금 여기 일단 민성 레전드 매치 이거를 쉽게 해서
빅본 생활 건강과 휴가 군대 우리 국산사한테 감사드리고 그리고 이 다음 경기가 여러분 또 기가 막힌 경기가 나왔는데 말할 수 없습니다. 이 영상 뒤에 예고 그래서 여러분들 기대해보세요. 오늘 김민욱 선수와 정규범 선수의 그 스나이더 대 폭풍의 경기는 정말 무모한 경기입니다. 정말 재밌게 먹었습니다. 내가 초심이 진짜 기술이다. 드리면서 우리는 해설을 마치도록 하겠습니다. 여러분들 레전드 매치 많은 사랑해 주십시오. 감사합니다. 확인하는 한신사 형님 진짜 감사합니다. 고생했어요. 고생했어요. 네. 괜찮아? 빙몇 번 온 거 같아. 한두 번이 넘었어. 깜짝 놀랐어. 본치가 확실히 전혀 괜찮아. 오케이. 미국 가서 떨어지는 거 아니야? BPD 사람 너무 많이 나오면 안 된다. 그거만 괜찮아? 다친 데 없어? 이거 턱 많이 맞았는데. 얼굴이 많이 나왔다. 한 일주일 밥 안 먹으면 되죠. 얼굴은 원래 이렇게. 일단 조금 쉬면서. 야 이거 하나 먹어라. 자 이거 100% 매집. 100% 매집인데 이거 좀 찍어주시겠어요? 이거 먹으면 한 번에 기록 회복한다는 거 아니에요? 그래. 이거 먹으면. 네 대접료가 여기서 나온다. 아, 그거 맛있다. 회복 좀 되냐? 네, 너무 멋있어. 와, 진짜. 우리 커트 해도 되나요?